한번 봐야겠다. 제가 일단 좀 점수하고 오는 대로 심판 붙을게요. 됐어요. 준비했어요. 이거 잡아줘야 돼. 이거 못 잡아주면 안 돼. 아니, 지경이 형. 이제 둘 중에 하나. 감사합니다. 시간이. 맞네. 오케이. 매주 나오는 거예요, 그러면? 매주 나오시면. 그 다음에. 좋아, 나이스. 나이스 플레이.
바로 하시죠. 네.
야, 그럼 바로 해줘야지. 힘들어. 될 거야. 할 거야.
(10분이에요) (8분이에요) 8분 아니면 10분? 네, 8분. 기판 다 있어요. 아니면 심판을 바꾸는 거 아니에요? 할 줄 알아요? 네. 할 줄 아세요? 제가 래퍼를 보겠습니다 8분이요? 점수가 지금 리셋 돼 버렸네 34 대 16인가? 17, 17 34 대 17 34 대 17 8분이요?
홈볼 바로 어쩌면 돼. 재현이 들어간 거 같아. 보기.
점만 달아놔. 한 점만. 안정적으로 한 점만. 좋아. 괜찮아. 나이스 드리블. 사이드 파울. 오, 와, 센스. 좋아. 표정 밝고. 표정 밝고. 아, 그걸 원했어요? 아, 이제 알았어. 이제 알았어. 파악했어. 나무 가져가.
해. 왜 자진납세? 왜 자진납세를 해? 안 그렇잖아. 자꾸 타는 걸 다시. 괜찮아, 괜찮아. 이점이야, 이점? 오, 굿샷. 네, 흘릴게요. 바로 1분 있다가 바로 진행하겠습니다.